কি করতেন? কি করতেন? আমি হোটেলে লই আইছি। উলসে কামড়াইব। বর্দা, উলস কি যে আইন ন বুঝি? উলস, উলস অইছে গিয়া ও ফুকা। ও, ন ফুকা, ন ফুকা, দাদা। আপনে লাভ মারলা, ঢং করলা না কিতা? তুমি কি আমার দুলাভাই লাগো? তো, ওই যে, ওই দেখো, পানির দোকান, ওই দেখো। ওই যে। খবর লইয়া দেখো, আশেপাশে মেডিকেল আছে নি? এরে, হুনো। আমারে মেডিকেল লইয়া যাও। আর রাজা দিও না। ও ভাই। উদ্ধার নাই, মাদানি, মরুভূমির মাঝখানো। আমি কই মেডিকেল পাইতাম কই, ওষুধ পাইতাম কই, ডাক্তার পাইতাম কই? ও যা। ও মুরব্বি, আমার লাগাল মুরব্বি নানি? কথা। দূর বেটা, কথা বতা কিতাবে। আন্না কো। আন্না কো। কি হইছে? সমস্যা নাকি? সাথে কে? সাথে আছে ওই তো। সাথে সাথে আমার বউ। অন তুমি কিতার লাগি মাতাইরায় অখান কও। একদম নিরাপদ আছে। আমার তো ডর করে বা। পয়লা মাতে এক লাখান। বাদে তো নিয়া বেড়াছেড়া করে। আপনার পরিচিত, ভাই পরিচিত আছে নি? কি যে বলেন দাদা, উপকার করার জন্য তো সাগরের পারে পারে মানুষের ধারে ধারে ঘুরি, বুঝছেন? নেন, five star, three star, normal, non AC, AC, আপনার কোন হোটেলের প্রয়োজন দাদা? সোনা বন্ধু রে, তুমি কোথায় রইলা রে? দিনে রাইতে তোমায় আমি খুইজা মরি রে। আমার প্রাণের বন্ধু রে, তুমি কোথায় রইলা? বন্ধু তুমি আইবায় রে বলে আমি ঘর বান্ধিলাম নদীর তীরে রে বন্ধু, আইবায়, আইবায় কইয়া গইলাই না। এ রে গো, একটা কথা হুনো না কেনে? কিতা? সিলেট থাকি কিন্তু কক্সবাজার পর্যন্ত আইছি, অখন পর্যন্ত তুমি আমারে একটা পান খাবাইছো না। আমার মাথা নষ্ট অই যায় পানর নিশায়। জাগো জগনর হুরি, মিষ্টি জর্দায় পান খাবাইয়া কাড়িয়া নিলে মন আমার। ও মন যে কাড়ছিল, অখন খালি তোর পান ছাড়া ভালা লাগে না। খালি পান, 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 ইতা পান খাইলে গাইটে ধরবো। বাদে তোরে লইয়া টানাটানি পড়বো। পোশাব বাড়ি জীবন কাকো বাদে তোর বিড়ি দেরি মাতিতা। পান টান তো ভালা লাগে, অখন আইছি। সুন্দর মতো ঘুরতে দে না। ইয়া মাবুদ, 5 টেকার এক পানর লাগি অত মাত মাতরা। আমার মাঝে পানর নিচে একটা পান খাওয়াইলে কিতা? ওই যে, ওই যে, ওই যে, ওই দেখো, পানির দোকান, ওই দেখো। ওই যে, গুলাম বেটা, ওই যে, ওই যে, পানির দোকান, ওই দেখো। এরে গো, খাবাইলাও না কেনে একটা পান? ইয়া মালিক, একটা পান বড় বিষয় নায় বে। তুমরা অগিয়ে খাও, অতা খাইতায়। হগিয়ে খাও, অতা দেখতায়। ইগিয়ে কয় সাগরে যাইতো, ইগিয়ে কয় ওবায় যাইতো। আমি কুনবায় গিয়া মরতাম, আমারে বুঝা যায়। আচ্ছা, আগে একটা পান খাবাইলাও। আগো শুনা, সুন্দরী কইন্যা, এক রুকা কইন্যা, আটো। চল, পান খাবাইলে বাদে আমি সাগরে যাই। টেঙ্গা, টেঙ্গা, তোরে বালাই লাগিলাই। ভালো যা। যাইতাম না। যা। বাদে বিয়ালে কে উঠে মারিও না রাস্তাঘাটে। আবার। খাইবা এবার। ভেঙেছে পিঞ্জর, মেলেছে ডানা, উড়েছে পাখি। অনো নিবা। হ্যাঁ, এবার তো দেখা যায় আমার লাগা মুরব্বি। ও, চাচা, ও, চাচা, ফুরফুরি। বাইরের ফুরি। ও, যা। ও, মুরব্বি। আমার লাগা মুরব্বি নানি? কথা। দূর বেটা, কথা বতা কিতাবে? আন্না কো। আন্না কো। বদলা গো, বাড়ি কোনো? কথা বতা কিতা? বাড়ি সিলেট বেটা, মেইন টাউন, দিলত, main town, main town বাড়ি। বাড়িতে কিতা করতে? আগে তো পান খাবাই না ওই, ওই, মিষ্টি জর্দায় পান খাবাইয়া কাড়িয়া নিলে মন আমার, মন আমার। বন্ধু আমার পানের দোকানদার, আমার বন্ধু লাগার লাগে বন্ধু। ও বন্ধু। এটা পান দে না। মুরব্বি যে ভালো গো। মুরব্বি, কোন হোটেলে উঠছেন? না বা, হোটেলে হোটেলে উঠছি না, আমরা পয়লা ট্রেনো উঠছি। ট্রেন থাকি নামছি, নামে বাদে বাসো উঠছি, ডাইরেক্ট অনো সমুন্দর পার অইছি। এ রে রে, বেশি বেশি উল্টা পাল্টা মাতিস না, কুনবায় রইলিবে বুঝছস দি বাদে কুনবায় গেরা তুলিয়া কুন বেড়া লাগাইবে। এ রে ও মুরব্বি, বন্ধুর লাখান লাগে তুমারে, কুনু হোটেল বোটেলো উঠছি না এখনো। ফুয়া এখন সমুদ্র দেখতে বই, এখন পান খাইতো, এখনো হোটেল বোটেলো উঠছি না, ও পয়সা শখ উঠলাইছে, খরচ বাজার আইতো, ও আল্লাহ মাকি। দো, দো, পানটা দো। বদ্দা, পান খাইবা সমস্যা না। তে একটা কথা কই, এনে কুনু নিরাপত্তা না, বুঝেন নি? আপনে এক কাজ করেন, আর পরিচিত একটা হোটেল আছে, এনে নিয়া যামুনে। লন, লন, খান, খান। আচ্ছা, না, না, টান দে, কই ফিরিয়ে দেও। আমি পানি না, ওটা একটা সিগারেট এটা দেও, বুঝছো না? ঘটনা হইছে, বুঝছি তুমি যেখান কইতা চাইরায়, পরে দুটো হোটেল আছে, বুঝছো নি? আমারে যদি নানি তোমার লাইন জানা থাকে, একটু কষ্ট হইব, বাসিলিয়ার থাকি আইছি, হকলে আমরার ভাষা বুঝে না। অইলে আমরা খুব রসিক মানুষ। আমারে নাম গাম আছে, আমারে সিলেটর মাইনষে এক নামে চিনে। লাঠি হাতে থাকলে মন্তাজ আলীর এক ঘর হওয়া থাকে, বুঝছো নি? গ্যাস লাইন দেও। এটা হোটেলে লইয়া যাও। এক হোটেলে যাও। চাচা, আর কত ন বুঝি গো। রইছেন? ওই। যাইবেন নি? ওই যাইমু। ঠিক আছে গো, হোটেলে যাইবেন না। আমি মানুষ ভালো আছি গো চাচা, আপনারে আমি নিরাপত্তায় নিয়া যামু, কুনু সমস্যা না। তা বাবা, হোটেলে যেন যাইতায় গিয়া, আমার কিতা সমুদ্র দেখাইতায় না নি? আই তোমারে সমুদ্রর ভিতরে দিয়া রাইয়া ডুবাইমু, কফা তো তোর বাচ্চা, ওই দেখ, আইয়া এক টান দে, কক্সবাজারর গন্ধ করে। দেখো, কাকু, শুনেন, আই আপনারে লইয়া হোটেলে যাইমু, হোটেলে গিয়া রেস্ট টেস্ট লইয়া, তারপরে নদীতে লইয়া যাইমু। ইয়া মালিক, ঠিক আছে? তোমার মতো মানুষ বহুত কম আছে। ই দুনিয়াত দয়ালু মানুষ কমি গেছে, নাইলে মানুষ মানুষের জন্য, জীবন জীবনের জন্য, অইলে এখন মানুষ মানুষের লাগি না। আমার মন বাইলি চাইলে তোমার নু লস হয়ে যাব। কোনো সমস্যা না গো, কাকু, ইয়া সমস্যা না। মালিক রে, এবার নাক কান লাগাও হালকা। আল্লাহ, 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 তোমার। আন্নারে হোটেলে গিয়া রেস্ট টেস্ট লইয়া সাগরে লইয়া আইমু। ও আফজল, চাচা কিতা কইছইন বুঝছস নি? কিতা কইছইন বুঝি না। কইছইন হোটেলো গিয়া আমরা রেস্ট লইয়া বাদে সাগরো আইতাম। ও বাদে আইবা সাগরো, বাদে আমায় যিবা সাগরর ভিতরে যিবা, বাই লইয়া আইমু নি। আই, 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 বুঝছে, বুঝছে, আমার লেখলাই বুঝছে। কাকু, ওই, ওগুলো লইয়া যাইবা কি? না, আমি একটু আসি। আচ্ছা, আচ্ছা, যাও, যাও, যাও। আস্তে, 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 আস্তে। আচ্ছা। বন্ধু তুমি আইবায় রে বলে আমি ঘর বান্ধিলাম নদীর তীরে। আচ্ছা, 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 ইয়া মালিক, কত ভালা লাগে দেখি। ও ভাই, আমার বন্ধু লাগাই। ইয়া মালিক, সাগর একবারে কাছে দেখা যায়। আল্লাহ গো, ও আল্লাহ, আমার জানো কিতা করের? খবর লইয়া দেখো, আশেপাশে মেডিকেল আছে নি? এরে হুনো। আমার মেডিকেল লইয়া যাও। আর রাত এলাখান দিও না। ও ভাই। উদান নাই, মাদানি, মরুভূমির মাঝখানো। আমি কই মেডিকেল পাইতাম কই, ওষুধ পাইতাম কই, ডাক্তার পাইতাম কই। তোমারে পয়লাও কইছিলাম, পয়লাও কইছিলাম। অতখান জাগা জার্নি করি আইছো, আগে একটা হোটেল লও, রুম লও, গোসল উসল করো, মাথা ঠান্ডা করো, এরপরে আইবা না সমুদ্র সৈকতো। অইলেও তুমি এলে খাড়া রইদো সৈকতো, এর মাঝে নিচে দি বালু, উপরে দি রইদ, শরীর তো খারাপ করবো। খবরদার কইরাম, একটা উল্টা পাল্টা মাত মাতবায় না, না কইরাম, মুখো লাগাম দেও। তোমার মন মন কিতা? তুমি আমারে যা বুঝ দিলাইবায়, আমি বুঝ মানি দিমু? জি না, জি না। অত জাগা জার্নি করিয়া ঘন্টার পর ঘন্টা বইতে, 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 বইতে পা ফুলাইলিছি। আইয়া কিতা হোটেল উঠা লাগে নি? চুমকি বানু আইয়া আগে সাগর দেখবা। চোখ জুড়াইবা। দুই নয়নে কইবা, "চুমকি বানু, তুমি শান্তি।" তো গিয়া রুমো যাইমু, আত মুখ ধুইমু। বুঝা গেছে? আচ্ছা গো, তো ঠিক আছে, যাও, তোমার কথায় কথা। যেখান কইবা ওখান অইবো। তখন রথ পড়া গরুর লাখান না তো তাইয়া আগুয়াও সামনে দি। যাইরাম, যাইরাম। বেফানা অইছি রে এখানে। উঠো, উঠো, উঠো। অত জাগা কষ্ট করি আইছি, কিন্তু এমনি এমনি নি। কিতা অইছে? আমার মাথা চক্কর দের। আমার মাথা চক্কর দের। ঠিক আছে, অনো বইরো। বড়দা, কুনু সমস্যা নাকি? কি অইছে? বড়দা আর জুরদা, কুনু সমস্যা নাই রে বাবা, ভাই, অখন জ্বালা করতে তাইস দিও না, হরো ইখান থাকি। কি অইছে? সমস্যা নাকি? সাথে কে? সাথে আছে ওই তো। সাথে সাথে আমার বউ। অখন তুমি কিতার লাগি মাতাইরায় অখান কও। না, কথা কইছি কই, কুনু সমস্যা নাকি? বুঝছেন? শুনেন, একটা কথা কই বড়দা, ওই জাগার সব লোক কিন্তু ভালো না, বুঝছেন? ও, ও এখান কথা কইছো মনে হয়। আচ্ছা, তুমি কিতা ইখানে স্থানীয় নি? আরে বাবা রে, কি বলেন? লোকাল মানুষ। ও, ওইখানে আমার বাড়ি ঘর, ওইখানে আমার সব, বুঝছেন? তো বুঝতাম পারছি। তবে অইছে কিতা জানো নি ভাই? আসলে এখান কথা কইছইন খারাপ না, আসলেও ভালা। আজকে আইছেন? আমি কইলাই কথা সমঝো, অত বেশি মাতো না। না, আচ্ছা, সরি, সরি। তুমি যেখান কইছো খারাপ না, এখান বেশিরভাগ মানুষও ভালা না। অইছে কিতা জানো নি? আমি মনে করলে কক্সবাজার আইয়া, হ্যাঁ। আমি বাস থাকি নামছি। হ্যাঁ। নামার পরে রিস্কাওয়ালা এগুরে পাইয়া, হ্যাঁ। কইলাম, "আমি সুগন্ধা বিচো যাইতাম।" হ্যাঁ। কয় টেকা ভাড়া? কইলো, "120 টেকা।" আমি আমার বউ লইয়া উঠলাম। লগইয়া এক পেচ মারিয়া নামাইয়া দিলাইলো দি 120 টেকা নিলো গি। আমার সিলেট অইলে বড় জোর 10 টেকা। আর বলো না, একটা কথা। আমি বুঝালছি। এ ফইন্নির ফুতের যন্ত্রণায় সব টুরিস্ট আসে না যে, বুঝছেন? অনেক টুরিস্ট এইখানে আইসা অনেক বিভ্রান্তির মধ্যে পড়ে যে। এরে গো, বেটা কিতা কর আমি কুনতা বুঝিয়ার না। আমরা বিচো যাই, তাড়াতাড়ি। দূর বেটি ঢং, বেশি বুঝা যাইস না। হ্যাঁ? তুই বেশি বুঝস করে আজকে অবস্থা। এই মাখাল, আমি কেনে কুনু আংবাং বুঝিনি কুনতা? বেচারা যেহেতু লোকাল মানুষ আছে, তাইলে মানুষ ভালা অইবো। হইলেও যদি রিস্কাওয়ালা ইলা কিরাই লিলো, তে হোটেলো যেতা থাকে, ইতা তো শিক্ষিত চুরা, টাই মাই হিন্দু, ইতারে মনে করো তুই এমনে ছাড়িয়া দিলাইবো, মুরগি বানাই লিবো। বেচারা যেহেতু ইখানে স্থানীয় লোকাল, বেটায় আমরারে যদি একটা হোটেলো দেয়, সাব্যস্ত হোটেলো দিবো। আর এমনে তুমি আর আমি কুনানো উঠবা, কুন বাটপারের খপ্পরে পড়মু, সুন্দরী বউর লগে বেড়াত পড়ি যাইমু। ভাই সাহেব, কইরাম এখান উপকার করতাম না। বড়দা, সারাদিন মানুষর উপকার করি, বলেন যে আপনার কি উপকার করমু যে? অইছে কিতা ভাইসাব, কইতাম আছলাম কিতা জানইন নি? বুঝরাম না, আপনে আমার কথা ঠিক মতো বুঝরা কি বুঝরা না। আপনার কথা টারে টুরে বুঝরাম কি কুনু সুরত। অনো অইছে কিতা, বউ সুন্দরী লইয়া আইছি, বুঝছো নি? ও থাকার মতো একটা হোটেল বা ঘর যদি ম্যানেজ করি দিতা, খুব ভালা অইলো নে। আপনার পরিচিত, ভাই পরিচিত আছে নি? কি যে বলেন দাদা, উপকার করার জন্য তো সাগরর পারে পারে মানুষর ধারে ধারে ঘুরি, বুঝছেন? সমস্যা নাই দাদা, পরিচিত হোটেল আছে নি মানে মেলা আছে যে দাদা, বুঝছেন? শুনেন, ফাইভ স্টার, 3 star, normal, non AC, AC, আপনার কোন হোটেলের প্রয়োজন দাদা, এটা বলেন। কুনু রকম খালি বউ লইয়া থাকতাম, আইছি তো সমুদ্র দেখাত, আমার ঘর তো ইম্পর্টেন্ট নায়। না, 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 নরমাল হোটেলো না, উঠলে ভালা হোটেলো উঠো, নাইলে উলসে কামড়াইবো। বড়দা, উলস কি যে আইন ন বুঝি? উলস, উলস অইছে গিয়া ও ফুকা। ও, ন পোকা, ন পোকা, দাদা, ন পোকা, ন পোকা, বুঝছেন? তাইলে ভালা অইছে, জানো নি কিতা? আমিও আবার উলস খুব বেশি ডরাই। উলসর কামড় সহ্য করতাম না, মশার কামড় সহ্য করি, কিন্তু উলসর কামড় জীবনে সহ্য করতাম না। এক কাম করো চাই, তুমি আমার আগে কও চাই, ইটা রেট কেমন? মানে পয়সা মারলু। দাদা, 2000 থেকে ধরে মানে 50,000, 1 লক্ষ পর্যন্ত হোটেলর দাম আছে, আপনি কোনটা থাকবেন এটা বলেন। দেখো, মাত্র 2000 টাকা দিলে পাওয়া যায়। হে, হে। এটা কিতা কিতা সুবিধা দিব? মনে করলে আবার বউ লইয়া থাকতাম মনে কিতা মনে। আপনি এখানে সব ধরনের সুবিধা পাবেন, বুঝছেন? আপনার যখনই দরকার হবে আমাকে ফোন দিবেন, আমি উড়ে উড়ে আপনার কাছে চলে আসবো দাদা। দেখছো নি বউ, অখনো দুনিয়াত বালা মানুষ আছে, বুঝছো নি? হকল যদি খারাপ মানুষ অইতো, দুনিয়া অনেক আগেউ কিয়ামত অইগেলো নে। তারার লাখান বালা মানুষ আছে বিধায় দুনিয়া টিকি আছে, দেখছো নি? দেশ ছাড়িয়া বিদেশ আইছি, অত দূর আওয়ার পরেও ইলাখান বালা মনের মানুষ যে পাইছি, ধন্য অইছি, ধন্য অইছি কক্সবাজার আইয়া। এক কাম করি, ভাইসাবর লগে যাই গিয়া হোটেল রুম লইলাই। আচ্ছা, উবাও তে, নাচিয়া নাচিয়া যাইও না, আগে ভাইসাবরে জিকাও না নি, ও রুমর মাঝে এসি অইবো নি? 2000 টাকার রুমর মাঝে যদি এসি না থাকে, তে 3000 টাকা যাইবা নি, জিকাও আগে এসি আছে নি। ভাইসাব, কইয়ার কিতা, অউ যে রুম দিবা 2000 টাকার ভিতরে, ইগুর মাঝে তো এয়ার কন্ডিশন থাকবো, ঠান্ডা হিম এসি। কি যে বলেন দাদা, 2000 টাকা আপনি রুম ভাড়া দিবেন আর এসি থাকবো না? এটা একটা কথা হইলো? হ্যাঁ, এসি আছে, টিভি আছে, যখন যেটা লাগবে আপনি ছেড়ে দেখবেন সারাদিন টিভির মধ্যে মটু পাতলু দেয় যে। আমি খুব বেশি দেখি দাদা। ইয়াল্লা, তে তো আর একবার অইগেলো। চলো, আগে রুমো যাইমু, গিয়া এসির বাতাস খাইয়া ঠান্ডা অইয়ার পরে আইমু। অত বলর মাত না ভাইসাব, চলউক্কা। দাদা, এদিকে আয়েন। আর কিতা? কথা কিন্তু আরেকটা আছে। কও চাই কিতা? বুঝছেন নি? আরে বাবা, ইতা লাগতো না, তুমি আমার হিতা মনে করিও না, আমার বউ লগে। তাইলে sorry, sorry, sorry. কুনতা না, আরোখান মাত। আসেন। ওরে যদি লাগে, কইমু নে। কোনো সমস্যা নাই। সমস্যা নাই। আপনার যখন প্রয়োজন হবে আমারে বলবেন, বুঝছেন? আমি বললাম না, পাখির মতো উড়াল দিয়ে আপনার কাছে চলে আসবো। খুব ভালো লাগছে, খুব ভালো লাগছে। আসেন, আসেন, আসেন। যাইতাম কোন বায়? আসেন, আমার সাথে আসেন। আসেন, আসেন। আয়েন, আয়েন। ব্যাগ দেন, ব্যাগ দেন, ব্যাগ দেন, ব্যাগ দেন। ইয়া আল্লাহ, আয়েন। সাচ্চা মানুষ, সাচ্চা মানুষ। আয়েন, আয়েন। পান খান নি, পান? পান লাগতো না বাবা, রিস্কা উস্কা লইতাম নি। রিস্কা নিমু সামনে যাইয়া, বুঝছেন? ওইখানে রিস্কা নিলে ঝামেলা আছে। 50 টাকার ভাড়া 100 টাকা বলবে। আসেন। আল্লাহ বাঁচি দেন না। ও জানে পাবে। দাঁড়ান না। আল্লাহ বাঁচি দেন। এ বেটা, কইছি না নি, বাংতি টেকা নাই। আর আল্লাহ আস্তে, আল্লাহ আস্তে বেজান খুঁজছস কেনে? আমার কাছে টেকা উকা নাই। কি যে কন, টেহা নাই, টেহা নাই, নাই কইলে তো আল্লায় নাই করিয়া দিবো। দেন না, সারা দিন ধরিয়া কিছু খাই নাই। এ বেটা, নিজরও জান বাঁচের না। বউ হুরুতা নাই এমনউ। পেনশনর টেকা লইয়া আইছি ফাকানিত, তুই আরো জ্বালা দিরে রে বা আমারে। আপনার বউ হুরুতা কি অইছে যে? আমার বউ হুরুতা অইলো বাইরে থাকইন। আমি বেটা সরকারি চাকরি করি, রিটায়ার্ড অই গেছি গি, পেনশন পাইছি, অউ আইছি বেড়ানি। আহা বদ্দা, আপনার তো সবউ আছে, তে কিপটামি কেন করেন যে? দেন না, খাইয়া দোয়া করমু যে। তুই তো বড় শেষরা বেটা লোক অইছিস রে। ধর। আহ, আল্লাহ আপনার ভালো করেন যে। কিতা আর ভালো অইতো রে পুত, আইছি মানতনে শান্তি মতো চাইরটা খাইতাম পারো না। এ বেটা, অনো কুনুখানো হোটেলো মখামাছি ভাত পাওয়া যাইবো নি? কি যে বলে, সব আছে এখানে। সাগরের মাছ, নদীর মাছ, তেলাপিয়া মাছ, রুই মাছ, ইলিশ মাছ, সব কিছু আছে। এ বেটা, আমি ইতা কইরাম না, আমি কইরাম মখা মাছ পাইমু নি, কুন হোটেলো পাইমু, অখান তো আমারে ক। সামনে যাবেন, সামনে গিয়ে একটু মোড় আছে, এইখানে যাইবেন, এইখান থেকে একটা পিছনে একটা রাস্তা আছে, এই মোড়ে দিয়ে যাবেন, তারপরে একটু ডাইনে যাইবেন, তারপরে একটু হাঁটবেন, হাঁটার পরে একটু বামে যাবেন, তারপরে দেখবেন একটা হোটেল আছে, এইখানে গেলে সব ধরনের মাছ পাইবেন। ওরে বাবা রে বাবা, এমন ফেসাফেসির এক ঠিকানা কইয়া দিলে রে বাবা। ই ফেসাফেসির ঠিকানা আমি যাইতাম পারতাম না। এক কাম কর, হ্যাঁ। তোরে আমি ভাত চাইরটা খাওয়াইমু নে, আমারে লইয়া চল, তুই চিনস নি? ভাত খাওয়াইবেন? ও, খাওয়াইমু। চলেন, আমি লইয়া যাইমু। আচ্ছা, তো চল। চলেন, আটেন যে। হ্যাঁ। আসসালামু আলাইকুম ভাইজান। ওয়ালাইকুম আসসালাম। আপনি কি করেন রে? তুমি কে? আরে চিনবেন না, আঁই আরশ আলী যে। তুমি আরশ আলী অইলে আমি কিতা করতাম? আঁই নওয়াব অলি যে, আন্নে কিছু করেন, আন্নে রাগ করেন কেন? আরে ভাই, আমি তো রাগ কররাম না। তুমার কুনু দরকার অইলে আমারে কও, নাইলে যাও। বড়দা, আঁরা টুরিস্টদের জন্য সবসময় নিয়োজিত, যারা আসে আমরা সবসময় দেখাশোনা করি যে। বড়দা, কুনু কিছু লাগলে আমারে বলতে পারেন, একদম নিরাপদ আছে। আমার তো ডর করে বা, পয়লা মাতে এক লাখান, বাদে তো নিয়া বেড়াছেড়া করে, সেইভ আছে নি তে? কি যে বলে যে, 100 না, 1000% শিওর, আন্নে আরশ আলীর বুকে থাকবেন, কুনু মাইর পুত নাই আরশ আলীর উপরে কথা কইতো, 100% নিরাপদ, আন্নে আইয়েন, এখনই আইয়েন। টেকা কত দেওয়া লাগবো? আরে কি যে বলেন যে আন্নে, আন্নার যা খুশি তাই দিবেন, টেকার কুনু সমস্যা নাই। এই যে দুইটা হোটেল দেখছেন না, এই দুইটা আমার আন্ডারে, এইদিকে আছে আরো দুইটা আমার আন্ডারে, তারপরে ফাইভ স্টার যে পয়েন্টটা দেখছেন না, এইটাই আমার আন্ডারে, কুনু সমস্যা নাই। না, না, ঘটনা অইলো আমার কথা বুঝো। বুঝে। এখন কইরা টেকা কম, জাগাত গিয়া লোক আরো টেকা বেশি দেওয়া লাগবো। আরে না, না, আরশ আলী 100% গ্যারান্টি, 100 বারে গ্যারান্টি দিয়া আন্নারে লইয়া যাইমু। এখন যাবো না পরে যাইতাম? এখন গেলে ভালো, রাত্রে গেলে ঝামেলা আছে, আমার তো আবার ভরপুর কাস্টমার। তে আর চলো, কুনু সমস্যা তো না অয়। কি যে বলেন, বারবার সমস্যা। আঁই লেন্টাল থাকি আনি বিজনেস করি, আমার উপরে কথা কওয়ার লোক তো মানুষ নাই। চলেন, চলেন, তাড়াতাড়ি চলেন। ঠিক আছে, ঠিক আছে, চলো। আসেন, আসেন। আইন যে, ঢুকেন। ইয়া। ও ভাইসাব, ও ভাইসাব। ঠিক আছে। 2000 টেকা দিয়া অত বড় রুম, আমার তো বিশ্বাস অইলো না। এরে, ও তো এসি আছে, এসি আছে। ওই। এই যে ভাইজান, বসেন। এসি চালি, যে এদিকে আয়েন। এনে বসেন। ওরা বউ আইয়া, বউ। ভাইসাব, ভাইসাব, গরম লাগে, গরম লাগে। বসেন। আপনি তো আজকে রুম দিলে আইসো। আপনি একজন বড় পুরুষ মানুষ। আমার বউ লইয়া আমি হামাইছি, বুঝছেন নি? যেহেতু রুমো, কত সময় রেস্ট টেস্ট করবো। এক কাম করুন, আপনি কোন জায়গায় বাড়াইয়া, আর আমি বিজনেস জায়গা জানি, আপনার বিল টিল যা লাগে দিব। ওটা বুঝলাম যে গোসলটা করতে হইব, ও বাথরুমটা করবো। একটু কম কথা বলেন যে, এখানে কই আইছেন? কেন, কম তো অবশ্যই, তারপরে বুঝলাম ভাইসাব, ওতে একটু গামছা মারি দিতে হইব, নয়া লইয়া, বুঝছেন নি? ধর্মে কম কথা বলেন। কার রুমে আইছেন? আমার রুমে আইছেন, আমার ঘরে আইছেন, বুঝছেন? চুপচাপ যা বলমু তা করবেন। আচ্ছা, কইরা আপনি হাফ মারলা, ঢং করলা না কিতা? তুমি কি আমার দুলাভাই লাগো? তোমার কাছে কি আমার বোন বিয়া দিছি? ব্যবহার ভালো করতেছি যে, নিজে হাত দিমু না সবকিছু দিয়া দিবেন, কোনটা? এরে গো, ই ভাইসাব ইতা কিতা কইরা? কিতা শর্ত দিতাম? তাইন কিতা কইতাছে রে? আমরা তো কুন্তা বুঝলাম না। দূর বন্ধু, ভাইসাব ইতা ঢং করা, মজা করা, অবশ্য কইতাম কিতা, ই ঢং ঢাং বাদ দিয়া, যদি অনুমতি দিতা, গোসল খান করলাম রে, শরীরে ভয় করে নি। কি বলছে? গোসল করতাম। গোসল করতেন? কি করতেন? কি করতেন? কি করতেন? হ্যাঁ, চুপ। হ্যাঁ? কই যাইবেন যে? লালটুক ভাবি যে। এই, কই যাবে? দরজা লাগাইল চিনস না, বুঝস না, দরজা তো লক করা। বুঝছস? বাইরে আরো 10টা ফুলাফান আছে যে, বউর ইজ্জতর উপরে হামলা করবো নাকি? এই! এ না, এ যে। কি? তোর দরজা খুলে না। দরজা লক করা জানেন না যে? বাইরে যে 10টা ফুলাফান আছে জানেন না যে? কি? এই, ওরে বহ। বহ। ভাইসাব, কইরাম কিতা? আমি তো আবুসার বুঝি গেছি। কল্পনাও করছিলাম না ভাইসাব, ইলা নিরিবিলি মাতিয়া মাতিয়া আপনে ঠান্ডা মাথায় কাম লইবা। অখন ভাইসাব কইছেন আমরা কিতা করতাম, কিতা করলে এখান থেকে মুক্তি পাইমু? বুঝেন না কি করবেন যে? যা কিছু আছে সব দিয়া দেন, ভালো ব্যবহার করতেছি যে, বুঝছেন? যদি খারাপ ব্যবহার যদি করি, তাইলে বুঝবেন কি করতে পারি আমি, বুঝছেন? বরে দিব যে, দিয়ে দেন। ইয়া আল্লাহ ভাইসাব, আমার পাও ধরি ভাইসাব, অত নির্দয় অইবা না। এরে, আমার নয়া বউ, বিয়া কইরাও হানিমুন করার উদ্দেশ্যে আইছলাম কক্সবাজার, বুঝছইন নি? অখন আপনে তো চাক্কু টাক্কু আমার বউর পেটিতে ভরি দেইন, তাইলে তো মরি যাইবো, জীবনে বউ পাইতাম নায়। টেকা পয়সা অইলাখান লগে নাই। অখন কিতা করতাম ভাইসাব, কইন আপনে? এরে গো, তুমারে আমি পয়লা তো না করছিলাম, তুমি কিতা লাগি বেচারার লগে আইলা? আমার তো জানো কিতা কিতা করে, আমার প্রেশার বাড়ি যার। বুঝা যাও না, আমরা যেখান থেকে যাই কি? কম কথা বলেন যে, বুঝছেন? বেশি কথা বলবেন, কি জানি কি করিয়া পাইছেন না। এই, এত কথা কে? টেকা পয়সা যা আছে দিয়া দেও। আমার প্রেশার বাড়ি যার। আমরা যাই কি? ফকিন্নির ফুলা, কয় টাকা নিয়ে আইছো কক্সবাজার? 4-5 হাজার টাকায় হবে? বুঝছি, তোদেরকে এইভাবে হবে না। আস্তে ধীরে খাইতে হবে না? মোবাইল কই? মোবাইল দেন। আমরা মোবাইল রাখি, আমরা দিলাম, আমরা বাড়ি চলে গেলে। কই যাবেন? নানা বাড়ি আইছে? না, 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 না। চলে যাবেন? পাস করে দিব না? আর মোবাইল কই? এ দেন। বেজা, বেজা, অনুকা, অনুকা। আমারটা দামি আছে, সমস্যা নাই, রাখি দিত। ওই, ওই, কই যাইবেন? বাইরে 10টা ফুলাফান আছে, বলছি না? বুঝলাম, বুঝলাম। ওরা তো ইজ্জত নিয়ে টানা চেঁচামি করবে, চিনে আছে? ভাই সাহেব, একটা কথা কইতে পারতাম আর কি। কি? ওখান থেকে সব দিলাইছে। হ্যাঁ। যাওয়ার সুযোগ কাটা দিতে। নানা বাড়ি আইছেন, যাবেন? নানা বাড়ি আইছেন? বরে দিমু যে। হ্যাঁ, চুপ। সামনে যা, সামনে যা, সামনে যা। এই, আয়। কি হইছে? আপনি ভয় পাবেন না, আমি ইজ্জতের উপরে আবার হামলা করি না। ওই, এই। কি হইছে? ঢুকেন, রুমে ঢুকেন, রুমে ঢুকেন বলছি না? রুমে ঢুকেন। এই! রুমে ঢুকেন বলছি না? জীবনের পয়লা বউ লইয়া বারাইছি। অখন আমার হউর বাড়ি জবাব দিমু কিতা? আর নিজের মা বাপরে কইমু কিতা? অখন কমসে কম একটা কাম করুন, অন্তত আমার বউর ধরা আমারে দেই। মামুর বাড়ি আবদার পাইছে নাকি? হ্যাঁ, এইখানে কি বউ নিয়ে হানিমুন করবেন নাকি? জি না, এটা হবে না বড়দা। আপনি অন্য রুমে থাকবেন, আপনার বউ অন্য রুমে থাকবে, বুঝছেন? আবার চিন্তা করবেন না, ভয় পাওয়ার কোনো কারণ নাই। আমি আবার ইজ্জত মারবো না। উঠেন, উঠেন। ভাইসাব, ভাইসাব, পেশাব করতাম, ভাইসাব, কোন ভাই? পেশাব করবেন? পেশাব টেশাব নয়, ভিতরে যান। ও ভাই। খাবেন? ভিতরে যান। এদিকে আয়। টাকা পয়সা যে দিয়েছেন, মোবাইল দিয়েছেন, দাবি দাওয়া আছে নাকি? না, কোনো দাবি দাওয়া নেই। ভিতরে যা, ভিতরে যা, ভিতরে যা। শালা, তুই ভিতরে যা। আরে বাপ। আয়। ইয়াল্লা। মাশাআল্লাহ, যে সুন্দর, যে সুন্দর পূজা। হ্যাঁ? বদ্দা, আমার ওই যে হাত আনছি, এটা লাগান। বয়েন, বয়েন। বাকি যা। আয়েন। বয়েন। বদ্দা, আমি। এই যে বয়েন। ও বদ্দা, ই করতে, তান্ডে তো চিনলাম না। আর বদ্দা যে। মুরব্বির বাড়ি কই? সিলেটে। ও, সিলেটে। কখন আসছে? বদ্দা, কালকে রাতে আসছে বদ্দা। ওটা লইয়া আনো নাই, এনে লইয়া আইছি। এনে আইছো? ও বদ্দা। এনে আও। দিলে, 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 ইয়াল্লা, হুঙ্গা হুঙ্গি লাগাইছে, বেড়াতে যা করলাও বেটা, ইনতে, ও বদ্দা, কিতা জিনি করতে ইতা? আরে, দূর না, বাবা, দূর না। না, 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 বেটা, বেটা, কষ্ট করে, মানে, কষ্ট করে, তুমি করো। ইয়া মালিক, ইজ্জত মাটি, ও বদ্দা, ইতা কিতা জিনি করতে, কোন রুম আমরা দৌড়তে যাই, নৌকা? ছি, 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 ছি। মুরব্বি, এখানে আইলে কেউ যাইতে পারে না যে, সব কিছু দিয়া তারপর যাওয়া লাগে যে, বুঝেন না? ও বেটা, ই কিতা মাতছ বে? না, রাস্তা আমি মাতছ না কিতা, আমি এখন চুমা দিতাম নি কিতা? দে, দে, এলা আমার বউর লগে দেখলে না নি, বেবাইছার, বেবাইছার, কলি কুবারি। আমারে লোক দা বেটা, রুম কোনটা রে? এ, তুমি মাতছো না। এ ভাই, তোমার দান্ডে দান্ডে চুমা তুমি দিতাম কইরা। মাইজের বাবা কান্দা দিলাম নে। দিয়া তোর মুখে খালি দাঁড়িয়ে পড়া, জিফরাই জিফরাই। ও, আমার বুয়া, আমার বুয়া। মারলা কেনে, মারলা কেনে? আমার বুয়া, আমার বুয়া। ওই! বদ্দা, বদ্দা। হ্যাঁ? বয়, বয়। বদ্দা গো। বয়। বয়, না, বয়, না, বয়, বয়। হ্যাঁ, আমার কথা বলবেন। কই লইয়া আইলে বেটা বে? বুঝছেন না, কই লইয়া আইছে? হ্যাঁ? কোন জায়গায় আইছেন বুঝছেন না? হ্যাঁ? নানা বাড়ি আইছেন নাকি? হ্যাঁ? যা কিছু আছে ভালো ব্যবহার করতেছে দিয়া দেন। ও বেটা, এখন হোটেলে লইয়া আইছে। কম কথা বলেন যে, বেশি কথা কইবেন। চুপ, কথা কম, কথা কম, কথা কম। যা কিছু আছে যে, বাইর করে দেন যে। ও বেটা, ও কানো লই যাইছো? এ তো ডাকাইত লা মাতির, আমরার লগে, আমরারে বাঁচা রে বা, আমরা যাই। বদ্দা, বইন, বইন। আপনে বেশি কথা না কইও, বদ্দারে সব কিছু দিয়া দেন। কিতা দিন এটা? যা আছে সব কিছু। না, এটা ওই মাত্র কথা কিতা? কম, কথা কম। আপনারে যাইবার দিলাম। এই বদ্দা। আমরা যাইলাম রে বাবা। কই আছে? কই টাকা? কই? আমার জামার বুয়া মারিস না। দিয়া দেন। কানো লই যাইছো? আল্লাহ তোর বালা করতে না। দিয়া দেন, দিয়া দেন, কম কথা কবে, বেশি কথা না। আমরা যাই। এই, এই, টাকা দাও। কই যাইবেন? 10টা পোলাপান আছে ওখানে। বাইর হলে সব কিছু দেখা যাবে। আল্লাহ বালা করতে না রে। কি আছে? আল্লাহ বালা করতে না। মোবাইল আছে? আর কি আছে? টেকা? দিলা, দিলা, এটা মলম বাটি দিলা। এটা মলম বাটি দিলা। এই, কম কথা কইছে না? দেন। আমার তো কিচ্ছু নাই। কিচ্ছু নাই? নাই, নাই। কি করমু? কিচ্ছু নাই। বাবা, দিলাম, বাবা। আমার পয়সা দিলা, আমি দিলাম রে, বুঝলি? আমরা এগুলা যাই। আমরা যাই। এই, কই যাবেন? বাড়ি যাইমু কি? যাইতে পারবেন না তো। কেন? টাকা পয়সা আর বাড়ি থাকি আনবেন, তারপর দিলাই। সব দিলাই। হবে না, আসেন। যান, ওদিকে যান। ওদিকে যান। লা, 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 কুওয়াতা ইল্লা বিল্লাহ, লা, লা, লা। আরে কথা কম কম, যান না। ওদিকে যান। আমার বাচ্চা তো। ওদিকে যান, হাঁটেন। সামনের দিকে যান। লা, লা, লা। সামনের দিকে যান। আল্লাহ বালা করতে না। যান। কম কথা কইছে না বলতে? মুরব্বি, কথা কম কন, কইয়ানে আয়েন। বুঝলে? ব্যবহার বালা করতেছি। তোর লাগান বাচ্চা কাচ্চা আমার আছে রে বাবু, তোমার মুরব্বি, ঘরে দিমু না। কথা কম কন। যা, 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 এই, না, না। কম কথা কয় মুরব্বি, বাপের সমান মুরব্বি, তাই কিছু বলতেছে না, ব্যবহার কিন্তু ভালো করতেছে। আল্লাহ, আল্লাহ, আল্লাহ। আল্লাহ, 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 আল্লাহ। আমার বউদি নাই রে। ও, তোমার বউদি নাই, আমার বউদি নাই। এই, ভাই ছাড়েন, ভাই ছাড়েন, উঠেন, উঠেন। ব্যবহার খারাপ। অত কথা কও, অত কথা কও। ইয়া রাসূলুল্লাহ, কোন ভুল করছিলাম, কোন পাপ করছিলাম, আর এই লেখা লেখা দেখা যায় বন্দি হইছে। আল্লাহর বন্দি, কিসে বিয়া বিছনা দিছে, তুই জানি কিতা করতাম। আল্লাহ জানে আমার বউর লগে কিতা করের, কোন পাপ করছিলাম, হে? আর ও দুশমনের কাছে না উগরে আসলাম, ওর কাছে মুক্তি পাইতাম কিলা না? কেউ তো ফোন দিয়া কইতাম, ফোনও নিছে কি? আর ফোন দিয়া আরো কিতা কইতাম, মানুষ সব যাইব কি? ভিতরে যান। ইয়াল্লা, আল্লাহ, লা ইলাহা কালিমা তাইয়্যিবা, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর কালিমা তাইয়্যিবা, লা ইলাহা ইল্লাল্লাহ। যান, ভিতরে যান। ওদেরকে ঠান্ডা করে আয়। কম কথা কয়েন। এই যে শোনেন, বয়েন, বয়েন, ভয় পাওয়ার কারণ নাই যে। দুজনের মধ্যে কোনো কথা ন কয়েন, কথা কইলে ঝামেলা আছে যে, বুঝেন না? ঠিক আছে, মনে থাকে যে। ও ভাইসাব, ভাইসাব, আমার জামাই, আমার জামাই কই? আমার কি জামাই মনে হয়? না, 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 লম্বাই, লম্বাই না, লম্বাই। এই যে সরেন, এই যে সরেন। আমার জামাই। আমি আপনার কি জামাই লাগি? না, না, আমার জামাই। জামাই আছে না? ভালো আছে, সুস্থ আছে যে? আচ্ছা, আচ্ছা। ন চিন্তা, আচ্ছা, আচ্ছা। দু ফুর্তি। আচ্ছা। কথা কম কয়েন, বেশি কথা কইলে ঝামেলা আছে যে। আল্লাহ, লা কালিমা তাইয়্যিবা, লা ইলাহা ইল্লাল্লাহ। বাবা, বাবু, তোমরা, বাবু, তোমরা। বদ্দা, বদ্দা। এই, যা, যা। কি? আমার উপরে কি? আমারে কই দিতে রে, তোমারে। আরে মারিয়া লাইছে বুড়ায়। আমারে চিনারা, চিনারা বাবা তো কাছে। আমারে চিনারা। আবু। মারছে। আমার লোক কি মাইরা লাগবে নাকি? আবু, আমি বিচ্ছি না, আমারে চিনারা তো। কথা কইবেন, বুঝছেন? নইলে দম কোন দিকে যাবে নিজে টের পাবেন না। আল্লাহ, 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 এই যে, বদ্দা। এদিকে আহেন। আল্লাহ, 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 আল্লাহ। থাকো, আর গেছে গা, তোমার যাইবো না। হ্যাঁ। যাই, যাই। যাই। এই যাই। মুরব্বি। এই যাই, দিগা। এই যাই। যান, যান। মুরব্বি, দিগা। না, না, না। এদিকে আহেন। না, না, না। বুকে আহেন। না রে, না। বসরা বুকে আহেন। আহেন। আরে বুকে না, বুকে না, কপাল দেন, না, তুই মাটি চাই, নি তো, তো, তো। কথা বলেন, বলেন। আল্লাহ, আল্লাহ, আল্লাহ। না, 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 না। দুষ্ট ফুলা না। না, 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 না। মুরব্বি, এটা কি হাতে নিমু? আহো। না। না। আহো। আহো। কপাল। আহেন। আপনার সিন্নিটা নিবেন না? আহেন। জাপান নাকি মিয়া? আহেন বলছি না। আহেন, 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 আহেন। এ মুরব্বি, কম কথা বলেন, কপাল দেন। বহেন। বহেন। ইয়াল্লা, ইয়াল্লা, বেজ্জতি, বেজ্জতি। মুরব্বি, কম কথা কইন। সবাই কম কথা কইন। বেজ্জতি। বেশি কথা কইলে ঝামেলা আছে না? আল্লাহ, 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 কালিমা তাইয়্যিবা, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর বেটা, হ্যাঁ? আইয়া যাই। এ বেটা, তোরে কইলাম হোটেলো লইয়া যাইতে। তুই দেখি কেগুর ঘরো লইয়া আইলে। বদ্দা, কথা কম কইন যে, এইখানে সব কিছু যে। ও, তে মহারাজ তো এই নে বাবুর্চি। হ্যাঁ, মুরব্বি, আমি তো বাবুর্চি। আপনারে ভালোভাবে খাওয়া দাওয়া করাইমু যে, মুরব্বি। এই বেটা, বেটা, চশমা, চশমা, চোখে দেখলাম না তো। দেখছেন? ওরে, চাচা এখন চোখে দেখা। ও বেটা, চাচার চাইরটা ভাত দিলাম মহামাস্তি। খাইয়া যাই কি রে? কেমনে যাইবেন যে? যা কিছু আছে দিয়া যাইতে হবে না যে? সব কিছু দিয়া দেন। ভালো ব্যবহার করতেছি, কিন্তু খারাপ যদি ব্যবহার করি, চুমা দিতে হবে না যে? দিয়া দেন। এ বেটা, ইগিয়ে কিতা কয়? তোরেও ভাত খাওয়াইতাম না, তুই কুনানো লই আইলে বেটা? এই যে, এদিকে চাইন। এই, বাদে বেটা, বাদে। এ, দেখলাম না, চাচা, বাদে। যা কিছু আছে দিয়া দেন, বুঝছেন? মানে কিতা? মানে বুঝছ না, মানে? ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ছাড়ে বাবা, ছাড়। ইতো দেখি কিতা, হাইতো কথা হচ্ছে। দেখি দিলাম, চাচা দিলাম রে। সব কিছু দিয়া দেন। ব্যবহার কিন্তু ভালো করতেছি। ধরে বাবা। এদিকে দেখেন। কিন্তু চাচা বিড়ি সিগারেট খাইতে কই। এদিকে আহেন। কপাল দেন। লজ্জা পায় না মুরব্বি? এই জিনিসগুলোর উপরে কি দাবি দয়া আছে? না রে, ই টেকা পয়সার কথা চাচার কুনু দাবি নাই। চাচা যদি টেকা পয়সার কথা কয়, তে চাচারে মারি লিবা রে। কাম, চাচা কোন যাই কি? উঠেন যে। ও বদ্দা। উঠেন। বদ্দা উঠেন। যান, চলে যান। ফকিরর বাচ্চার পাওয়ার। 10 টেকার লাগি আবার ফিচ্ছা না। কত বড় সিটারর বড় সিটার। বেরো। যা। বদ্দা। হ্যাঁ। আমার দিয়া কি কাজ চলবে বদ্দা? হ্যাঁ, চলবে। আয়, আয়। কপাল দিবে, বুঝছস? আয়, আয়। আয়, আয়। তোর কি কাজ হইব রে? পাওটা টিপিয়া দে তো। দে, দে, দে। তোরে সুন্দর লাগে রে। তুই কাজ করবে। আমার ওখানে থাকবে, বুঝছস? হ্যাঁ। আমার সেবা যত্ন করবে। ঠিক আছে রে? তোর কেউ না থাকলে, আমি তো মরি নাই। আমি তো আছি, হ্যাঁ? আমার একটু বিষ বেদনা বেশি বদ্দা। হ্যাঁ। তার মানে কি তোরে কি আমি টিপ দিমু? ওইখানে দেখ গিয়া লোকরা কি করতেছে, যা ভিতরে যা। ভিতরে যা। যাইব বদ্দা। ভিতরে যা। যাই বদ্দা। ও যা। যাই বদ্দা, সালাম আলাইকুম। শালার পুত, তার নাকি বিষ বেদনা। তুই কিতার লাগি আইছস? আর কইবা না রে চাচা। নয়া বিয়া করছি। বউ পাগল অই গেছে কক্সবাজার দেখতো। আর বউ লইয়া কক্সবাজার আইয়া নানি। হোটেল রুম লইবার লাগি ও দালাল বেটার লগো পড়ি গেছলাম। খপ্পরো পড়ি গেছলাম। আর অখন আল্লায় জানে আমার বউর লগে কিতা করে। দূর মাগা, দূর আল্লাহর মাগা, অত বড় জোয়ান থাক করবা। আল্লায় না তারে বিদ্যায় তোমার বাইনা বন্দি করবো। আমি মন্তাজ আলী যদি বুড়া অইতাম না, টাকা দিলাম, নৌকাইয়া কিসমিস এনে দিছি। অতার লাগি যেতা মনে যায় তা কররা, তুমি পারলায় না বিদ্যা। আচ্ছা, কইয়া কিতা দেখতাম আছলাম কি, আপনার বউ, আমার বউ, তারা কিলা আছইন না আছইন? আমার বউ, আমার লামলা বাতের বউ, কিতা রে, কিতা তারে জাতি আল্লায় বিচার করবা। কুন বিচার ধরছিল রে ভাই, ইয়া পড়ছিল। আল্লায় বিচার করবা। আয় না, আয়। বড়দা, লোক আনছি যে। দরজা তোমার কোন বাপে লাগাইবো যে? সরি বড়দা, সরি। বইন, বইন। Thank you. আরে, ভাই, দিদান। আর বড়দা, আমি বইতাছি। আও, আও। কি অবস্থা? ভালা আছইন নি? ভয় পাইয়েন না, ভয় পাইয়েন না। ভয় পাইয়েন না। বড়দার লগে কথা কন। ওড়ো। বইন, মেহমান আছইন না? বইন। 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 বইন মিয়া। কি আছে? আরে কি আছে বড়দারে কন? তুমি কে? আমারে চিনেন না? না ভাই, তুমি কে? আমি ওইটা। ও ভাই, তুমি তো ওই বিপদো ফালাই দিলায়। ওই রান্নার বিজনেস না, বড়দা যখন দিয়া দেন, নাহলে বিপদ অইব যে। তুই বড় বাদ রে, অফিসর বাচ্চা, কইলে এখান আর করলে আরো খান নি। ওইটা টাকান যে বলে, ওইটারে কি বলে? হ্যাঁ? ব্যবহার কিন্তু খারাপ করি না। যা কিছু আছে, দিয়া দেন। আমার কাছে কোনো টাকা পয়সা নাই। বুঝছি, কেমনে কি আদায় করতে পার না। দিবে? দিবে কিনা বল? নাই তো। ইয়া। এই, তুই বল দে। হ্যাঁ? হ্যাঁ? এত কথা কে রে ভাই, এত কথা কে? মানে কই? আর কিছু নাই। টাকা পয়সা কই? না, আর কোনটা নাই আমার লগে। আর কোনটা নাই? না। বুঝছি, বাড়ি ঘর থেকে পয়সা তো আনতে হবে না। এটা নিয়ে হারা যায়। হ্যাঁ, ওটা এগুলো রাখেন যে, লাইনে রাখেন। উঠেন মিয়া, উঠেন, যান, উঠেন মিয়া। এদিকে যান, এদিকে যান। এই, এরে নিয়ে আয়। এরা তো ঔষধটা দেই নাই। আয়েন ভাইজান, আয়েন, আয়েন। বুড়া আছে, পারি না আমি। কপালটা তো দেখা যাচ্ছে অনেক বড়। এদিকে আহেন। দাবি দয়া আছে নাকি? আমি তো ফুরিনি, তুমি যে আমার মায়া দিলা। কথা কম, কথা কম নিয়ে যা। তুমি সেল, আমি মেয়ে দেই না রে ভাই। সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া সাহবিহি ওয়া সাল্লাম। দূর আল্লাহ, আল্লাহ। অত বড় হুয়া। হাত বাগে খাইয়া উড়াইতে পারতো না, নাকটা খাইয়া ঘুমার চিন্তা করতে পারলো না। বুঝ, ঘুমাইও না, ঘুমাইও না, ঘুমাইও না। কোন সময় কোন বিপদ, এটা এমন রকম মারি নিব। হ্যাঁ, রে। আল্লাহ, আল্লাহ, আল্লাহ। এই মেয়ে, তোর কথা শুনছে না? না রে, কথা কই না রে, তুই কথা কই না রে। এই যে বড় যাইছি যে। চালু কর। সালাম আলাইকুম। ওয়ালাইকুম। কোথায় নেই যে? কোনো সমস্যা হয়েছে নাকি? না, না, সমস্যা না। যায় ঝামেলা আছে নাকি? খুব শান্তি, খুব শান্তি। ওঠেন। ওই রুমে নিয়ে যা সবাই রে। ও, দিলে ভাই নি। ওঠেন। ও, ভাই। কথা কেন বলেন মুরব্বী? আবু, আল্লাহ, আল্লাহ, আল্লাহ। ব্যবহার বালা করতেছি না? ব্যবহার বালা করতেছি না? না। ওই, আমি এটা তোমার দিলা। ওঠেন, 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 ওঠেন। আল্লাহ। ওঠেন। আল্লাহ, কোন বাপ? আমি এটা তোমার দিলা, দুনিয়া। এই, এই, এই। এই। এই যাও। এদিকে আহো। না, বাচ্চা না, বমি আইও। এদিকে আহো। নাম কি? আমার নাম হ্যাঁ। আফজল। আফজল। কোন ক্লাসে লেখাপড়া করো? টু পড়ি। টু পড়ো লেখাপড়া, কত কম দূর গেলে? না। আহো। না। আহো। তুমি যাও, এই যাও। আহো বলছি না। আহো। আহো, আহো। লজ্জা পাইও না। যাও, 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 হ্যাঁ? যাও। আহো। যাও। ওটা এনে নে। টু ক্লাসে পড়ে, গাধা, পড়তে পারে না। ওই সবগুলারে নিয়ে আয়। কি অবস্থা? কুনু সমস্যা অইছে নি? তাইলে কান্দন কেন? কি জন্য কান্নাকাটি করেন? জামাইর জন্য কানতেছেন, চলে যাবেন। এই যে এই বয়সে এত প্রেম বুড়ার জন্য, হায় রে হায়। চুল টুল পাইক্কা গেছে, তারপর প্রেম আছে রে, এত দরদ। উঠেন, উঠেন। যান, একটু যান, ওই রুমে যান। এই! নাম কি? আমার চরিত্র কিন্তু অনেক ভালো, কুনু ঝামেলা নাই। আলহামদুলিল্লাহ। নাম কি? চুমকি বানু। কি নাম? চুমকি বানু। ওরে আল্লাহ রে, খাইছে মোরে। চুমকি বানু, আমার এক্স গার্লফ্রেন্ড ছিল। চলে যান। যাইতাম। ওই রুমে চলে যান। ওইদিকে আহেন, ওইদিকে আহেন। নাম কি? চুমকি বানু। কি? চুমকি বানু। সুন্দর নাম, চলে যান। চরিত্র কিন্তু আমার ঠিক আছে ভাইয়া, নাইলে বলবো না আর কিছু। যান, সোজা বরাবর যাবেন, কথা কম কইয়েন। আচ্ছা, আমার বউ কোথায় দেখলাম? আমার বউ কোথায় দেখলাম? এই যে, এই যে, এই যে, এই যে। এসব কি? ইয়াল্লা, ও বেটা। ওইখানে দুষ্টামি চলবে না রে। ইটা কিতা ছিল? আমরা কি অপরাধ করছি? হ্যাঁ? নো দুষ্টামি। কিতা অপরাধ করছি বাবাজি? আঙ্কেল। টেকা চাইলা দিলাম, মোবাইল চাইলা দিলাম। আমি ধরবো নাকি? না, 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 না। বসেন, সবাই বসেন, নিচে বসেন। ইয়াল্লা। বসেন। আল্লাহ, তুই জবানি করতে করি নিচে কি কি আছে রে? আল্লাহ বিচার করবো। এই, কথা কম কয়েন। হ্যাঁ? কথা কম কয়েন। মাতরাম না রে। বেশি কথা হলে মাতরাম না। ঝামেলা আছে যে। ঝামেলা আছে যে। কই রে? আমার টুকটুক সোনা পাখি, মোবাইলগুলো নিয়ে আয় রে। হ্যাঁ? বেটা। আয় না? আছে বেটা। ইয়াল্লা, আল্লাহ ভালা করতা না রে, টাটা করি মরবা রে। এই মুরব্বি। ও ভাই তো। কথা কম কয়েন। এই মোবাইলটি কার? এটা পছন্দ না, এটা ওইটার না? হ্যাঁ। ঠিক আছে। কথা কম কই যাই। এগো বাবা, এগো বাবা। কথা কম খে। কথা কম কইলাম। এগো বাবা। লোক বলে তে মুরব্বি। ইয়াল্লা, ইয়াল্লা, এটা আমি জানি না, আমার এটা জানি না। দেখিলে তোরা আমার চোখের মাঝে। এই যে, এই যে, হ্যাঁ, মুরব্বি। কথা কম কয়ে। আপনার বাড়ির নম্বরে কল দেন যে, দেন, কথা কম কয়ে। ও বেটা, বাড়িত কার গেছে ফোন দিতাম? বাড়িত আমার কেউ নাই। এক ফরতি গাই আছে, গাইর গেছে তো রে বাবা, মোবাইল মোবাইল থাকার কথা নায় রে, বুঝলি? এ বাবা, বড় ভাই বিদেশ আছে, কখন? দুর, ইতা বিদেশি নম্বর যাইতো না রে। আল্লাহ, কোন বিপদে পড়ছি, আল্লাহ বাঁচাও রে বা, আল্লাহ, কোন পাপ করছিলাম, আজ ও বিপদে পড়ছি, আর ইতা করতাম না। আল্লাহ, তোমরার ভালা করতো না, আমরা আইছি ঘুরাত কক্সবাজার, আর তোমরা আমরারে নির্যাতন কররায়। এর ফল তোমরা পাইবায়। মুরব্বি, এত কিছু কেন বলেন বাজান? আমি মাতরাম। চুপ, চুপ। ধরেন। চুপ। আপনার ছেলে কই? বিদেশ। ধরেন। ইয়াল্লা, এ ফোন ধরতে নাই নি? ফোন দিয়ে বলবেন, টেকা 50,000, আমি একটা নম্বর দিই। ইয়াল্লা, নাই রে, বুঝে এদিন এক কামা লাগাইছে, আমার ভাই এদিন ঋণ করি এক কামা লাগাইছে, তার অন্য কার কাছে কি লইয়া করতে দিয়া। দিলাম, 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 দিলাম। কিসের নম্বরটা দিলে দে? আমার ভাই কিসের নম্বরটা দিলে দে? ভাই, মুত পর দিলা। দে, দে, দে। আল্লাহ, আল্লাহ, আমার ভাই আগে লইব, কইবা কোন বিবেক? ইবা, ইবা, ইবা। হ্যালো। কুকিস নি রে? ও বুঝ, ও বুঝ, বিপদে পড়ি গেছি রে, কক্সবাজার বিপদে। ও, তাকে কিনতে বাজার মার, ইয়া টেকা পয়সা কিনতে রে, বুঝ, তোর মারে, মারে, আমারে মারে, তোর ভাই রে মারে। হ্যালো। ও, অগু, অগু মে। আসসালামু আলাইকুম। ভাইজান, ভালো আছেন? ইতার মুখে মিষ্টি কথা কম। আপনার সবাইরে আমি আটক করছি, বুঝছেন? আপনারে আমি যে নম্বর দিতেছি, ওই নম্বরে যদি 50,000 টাকা না দেন, তাইলে আপনার মারে কিন্তু মাইরা ফালামু। ও কুকি, যাও কুকি, দিলা রে, ও কুকি। আরে মিয়া, কথা কম বলে। কম বলছি। ওনার কথা তো শোনা যাচ্ছে না। কি দিচ্ছেন? তাইলে আমি যে নম্বরটা দিচ্ছি, ও নম্বরে দিয়া দেন। আর কোনো যদি ঝামেলা করেন, মা কুয়াবেন, বুঝছেন? ইয়াল্লা, ইয়াল্লা, ও কুকি, আমার বুয়া স্ট্রোক করে নিব রে, বাদ দে টেকা। ওকে। আসসালামু আলাইকুম, সালামের আলেকটা লন ভাই। এই, এই, তার ব্যবহার যে মিষ্টি। বলছে নাম্বারটা দিয়া দেই রে। এই, কথা কম, কাজ বেশি, ঠিক আছে? চুপ। এই যে, আপনাদের মোবাইল কোনটা যে? ইন্না লিল্লাহ, ইন্না লিল্লাহ, বিপদ, বিপদ সংকেত, বিপদ সংকেত, বিপদ সংকেত, ইন্না লিল্লাহ। ভাইসাব, মোবাইল তো ইগু আমার। তো কথা তো ইখান না ভাইসাব। আপনে যখন কইবা আমি ফোন দিয়া টেকা নাইতাম, আমি কারে ফোন দিতাম ভাইসাব? নয়া বিয়া কইরো, বউর চল্লায় বাপরে দিলাইছে আলগা করিয়া। বাপও নাই, ভাইও নাই, কেউ নাই। অখন কে টেকা দিতো? ও মাইলে নেউরি, অখন ফোন দে তোর বাপের বাড়ি। টেকা আনাইয়া উদ্ধার কর আমারে। ইতা কিতা মাত মাতো? আমার বাবার কাছে কিতা অত টেকা আছে নি যে অখন দিতো? তুমি ম্যানেজ করো না, আমরা যাইতাম গি। দূর মাইলে নেউরি, তুই আর মাতিস না। আমি যা বুঝার বুঝিলিছি, আমার বাপে ধরিলিছে। মাইজিরে বেমার মেডিকেল থইয়া, ডাক্তারির পয়সা না দিয়া আমি তোরে লইয়া কক্সবাজার আইছি। বাপে ধরছে আমার। দ্রুত ফোন দে, ফোন দিয়া টেকা আনাইয়া অখান থাকি উদ্ধার কর, নাইলে তোরেও না আমি মাইরে এক চুপ যাইমু গি। এরে বে, অনিতা করিও না, টেকা ম্যানেজ করো না, তুমি ফোন দিয়া তোমার বন্ধু বান্ধব তো। পাইতাম না। কথা কম কম যে, বদ্দা কি কইছে হুনইন না যে? তুই আর তুই মাতিস না, বুঝলি? কি বলে যে? এ বুদ্ধি আর গুটা দেখছু নি, খাতা বড় তোর দিয়ে গেছে। ভাইসাব, ভুল অই গেছে, মাফ করে দেউক্কা। ভাইসাব, অখন কিতা করতাম আমি? বদ্দা, হ্যাঁ? টেকা চইলা আইছে যে, এই যে। কত দিছে? 50,000 দিয়ে। ইয়াল্লা, ইয়াল্লা, 25 রাখি দে। 25 রাখি দে, আর 25 দিলে আমার বাপ কিতে দিতে? ঠিক আছে মুরব্বি, 25,000 আপনে চাইছেন, আপনারে দিয়া দিমু। ওনারে জীবন। ইয়াল্লা, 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 আমার বউর ভাই যোগ দিল তো, আমার লামলা বাতের বউ। চুপ থাকেন, কথা কম, কাজ বেশি না। ও, গুন্ডা ভাই, হ্যাঁ। আমার ভাই তো অত টেকা দিত, আর জমা মা দিও না। ইয়াল্লা, ইয়াল্লা। মাতি কি করবো? আমার শরীর তো বাদ না রে। ও, বুঝছি, ও, বুঝছি, আল্লাহ, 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 বন্ধু, আমার ভাই বন্ধু। এই, না। এটা আপনার ছেলে না, এই মোবাইলটা কার? ওইটা ফোন আসছে তোমার? খারাপ। এই যে, হ্যাঁ? আপনার শ্বশুর বাড়ি ফোন দেন তো। ইয়াল্লা, ও তাকে দিকে যায়নি, ও তাকে, আল্লাহ, না। এই মিয়া, এত না, না। বেশি মাইতে না, মাইতে মারলিব। ফোন দেন, শ্বশুর বাড়ি ফোন দেন। দেখো ভাই সাহেব। ফোন দে, ফোন দে, ফোন দে। কত ও বললে কে মারবে, মাস্তানি বললে। এই যে, কম কথা কয়। এই 10,000 দিলে, এটা 10,000 নাই। এটা কি বল? 50,000। 50 দিলে। বাবা, বাবা, আমি চুপ, আমি চুপ। Phone then, phone then, phone then, phone then, phone then. ও বুঝ কুকি। মানুষ কইনি। আল্লাহ বিচার করবো, আল্লাহ বিচার করবো। হ্যাঁ? আসসালামু আলাইকুম। কথা না বলে রে। ভালো আছেন? ও আপনার মাইয়ারে আর মাইয়ার জামাইরে যে ওই না আটকে রাখছে না, 50,000 টাকা যদি না দেন, 10,000, 10,000। 50,000 যদি না দেন, তাহলে ওদেরকে তো ছেড়ে দিব না। কি করবেন যে? ও আব্বা, আমি জেলা মাঠে কাম কাম করে টেকা দিব না রে বাবা, 50,000 টেকা দিয়ে উদ্ধার করো রে বাবা। বসেন, বসেন। শুনা আব্বা রে বাবা, তুমি তো জানো রে বাবা, আমার বাবা বাড়ি দিছে। আমি কোথায় যাবো? বসেন, বসেন। ও কিপটা ভাই সাহেব। বসেন, বসেন। ভাই সাহেব, আমার ও কিপটা দিতে হবে, ভাই সাহেব, বুঝে না। টেকা আসতেছে, বসেন। শুনছেন? শুনছেন? অনেক চাপে আছে আপনি। টাকাটা দিলে ওদের ছেড়ে দিব, বুঝছেন? নম্বরটা দিয়ে দিন। মানে, দাদা, এই যে। তোমার পাওয়ার গেল কই? এই যে। তুমি নিউজ বলবে। এই যে। আমি আমার কথা। কোনো কথা বলবেন না। কথা বলবেন না। এই যে, আপনার বাড়িতে ফোন দেন। দিল, অবশ্য দিল। দিল, বলেন, 50,000 টাকা দিয়ে দিছি। হ্যাঁ? দিয়ে দিছি নাম্বার। জি আচ্ছা, জি আচ্ছা, আমি কইরাম। হ্যাঁ, শরম নাই, তো বড় হয়ে বাড়িতে তিন করে মারতে পারে। দৌড়িয়া। আচ্ছা। হ্যালো। ও আম্মা, আমি বড় বিপদো পড়ি গেছি। কক্সবাজার গিয়া। হে, না, আমারে দলালে পাইলিছে। ওই, ওই, ওই। আমারে তো মারিলিবো গো, পাইতারা। ইয়াল্লা। বদ্দা, হ্যাঁ? ওটাতে আয় আমার সাথে। আচ্ছা, আমার হুরা ভাই দিছো। আমার হুরা ভাই দিছো। কথা কম, কথা কম কয় না। এই, এদিকে দেন। আল্লাহ, একটা হাল্লা দিয়ে কান্না। হ্যাঁ, বদ্দা। বদ্দা, না বলে দে। হ্যালো। আসসালামু আলাইকুম। আসসালামু আলাইকুম যে। আপনার ছেলেকে যে ওখানে আটকে রাখছে যে 50,000 টাকা লাগবে যে। আল্লাহ। কি বলে? মেরে ফেলবো। দিলাম, দিলাম, সে। আপনি কেমন মা? সন্তানকে বলছেন মেরে ফেলবো। ওকে, চাচি, টাকা দিলাম। হ্যালো? কথা না বলে। হ্যালো? আল্লাহ। কিরে? তোর মা বলতেছে মেরে ফেলবো তোরে। আমি কই লইয়া আইছি না, আমি একলা একলা আইছি। সুরা, সুরা। এই যে, আল্লাহ বিচার করো। আপনাদেরকে আমি ছেড়ে দিব এখন। আল্লাহ, আল্লাহ। কথা আছে যে, কিতা রে ওই? শোনেন, যখন আপনারা যাবেন, যদি কোনো লোক, কোনো মানুষ যদি পুলিশ ফালিশকে বলেন, তাহলে আমার কিছু না বাবা। আপনাদের বিপদ হবে। আমার ওইখানে ঘাটে ঘাটে অনেক লোক আছে যে, ওইখানে আবার ধরে নিয়ে আসবে। আল্লাহ, আল্লাহ। তারপর আমি কইতো না রে, কইতো না রে। দিয়ে দে। আল্লাহ, আল্লাহ, আল্লাহ। লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। ও বেটা, মোবাইল দেওয়া যাবে না, চলে। আমার এক গাঁর পাওয়ারটা রইছে, এক গাঁর পাওয়ারটা রইছে। চলে যান। এ বেটা, এই তো আমার এলাকার বেটাগিরি দেখাইবে। চলে যান, চলে যান। আল্লাহ, আল্লাহ। চলে যান। যা। এই দে, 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 এই। ওটা লাগা রে। আজকে তো অনেক পয়সা হয়ে গেছে রে। হ্যাঁ। একটু তো ফুর্তি ফার্তি করতে হবে না? হ্যাঁ। তোরা দুইটা আমার সাথে আসো। বদ্দা, হ্যাঁ। আজকে বারে নিয়া যাইবে? হ্যাঁ। জানের চেয়ে কথা বড় বলে। আল্লাহ, দেখছইন নি আপনারা? শখে আইয়া কক্সবাজার, বিপদো পড়লো হাজার হাজার। আমরা আইছি রে বাবা অকল। শখে কক্সবাজার আইয়া অগিয়ে মাতায় অখান, অগিয়ে মাতায় অখান, অগিয়ে কয় অনো সুযোগ বালা, অগিয়ে কয় অনো সুবিধা বালা। মানষর পরামর্শ, মানষর সাল্লা লইয়া নানি এমন বিপদো পড়ছে। আমরার গেছ থাকি টেকা টুকা অকল তারা কিনিছে। আমরারে নির্যাতন করছে, ইজ্জতও গেছে। বিদেশ থাকি আনাইয়া পর্যন্ত টেকা দিছে, অইলে আপনারা খুব সতর্ক থাকবা। শখে আইতা ঠিক আছে কক্সবাজার, এন কথা হুনবা না, এন বুদ্ধি লইবা না, কেউ কুন্তা দিলে খাইবা না, নিজর সাল্লায় চলবা। কথায় আছে নানি, নিজর সাল্লায় ফকিরিও বালা, পরার সাল্লায় বাদশাইও বালা নায়। আপনারা আইয়া পরার সাল্লা লইয়া চলবা না, নিজর বুদ্ধিতে শখ জ্ঞানে চলবা, একবারে সেইফে থাকবা, নাইলে আমরার লাখান বিপদো পড়বা।